Let us pray. Lord, have mercy upon us. Christ, have mercy upon us. Lord, have mercy upon us. Our Father, which art in heaven, hallowed be thy name. Thy kingdom come, thy will be done, in earth as it is in heaven. Give us this day our daily bread, and forgive us our trespasses, as we forgive them that trespass against us. And lead us not into temptation, but deliver us from evil. Amen. O Lord, save thy servant and thy handmaid. O Lord, send them help from thy holy place. And then, O Lord, defend them. Be unto them a tower of strength. From the face of their enemies. O Lord, hear our prayer. And let our cry come to thee. O God of our fathers, bless these thy servants, and sow the seed of eternal life in their hearts, that whatsoever in thy holy word they shall profitably learn, they may indeed fulfill the same, that so obeying thy will, and always being in safety under thy protection, they may abide in thy love unto their life's end, through Jesus Christ our Lord. Amen. O merciful Lord and heavenly Father, by whose gracious gift mankind is increased, bestow, we beseech thee, upon these two persons the heritage and gift of children, and grant that they may see their children Christianly and virtuously brought up to thy praise and honor, through Jesus Christ our Lord. Amen. O God, who hast taught us that it should never be lawful to put asunder those whom thou by matrimony hadst made one, and hast consecrated the state of matrimony to such an excellent mystery, that in it is signified and represented the spiritual marriage and unity betwixt Christ and his church, look mercifully upon these thy servants, that both this man may love his wife according to thy word, as Christ did love his spouse, the church, who gave himself for it, loving and cherishing it, even as his own flesh. And also that this woman may be loving and amiable and faithful to her husband, and in all quietness, sobriety, and peace, be a follower of holy and godly matrons. O Lord, bless them both, and grant them to inherit thy everlasting kingdom, through Jesus Christ our Lord. Almighty God, the Father of our Lord Jesus Christ, pour upon you the riches of his grace, sanctify and bless you, that ye may please him both in body and soul, and live together in holy love unto your life's end. Amen.
จากที่เมื่อสักครู่นะครับเจ้าอธิการของวิหารหลวงเวสต์มินสเตอร์และอาร์คบิชอปแห่งแคนเทอร์เบอรีนะครับได้มีการกล่าวอวยพรให้แก่คู่บ่าวสาวก็มีการร้องเพลงบทเพลงสดุดีนะครับที่ชื่อว่าเยรูซาเล็มนะครับซึ่งบรรเลงโดยวงลอนดอนแชมเบอร์ออเคสตรานะครับซึ่งกำกับเพลงโดยคริสโตเฟอร์วอร์เรนกรีนซึ่งวงดนตรีวงนี้นะครับถือว่าเป็นวงดนตรีแชมเบอร์ออเคสตราที่เป็นที่เล่นเป็นอาชีพที่เก่าแก่ที่สุดของอังกฤษนะครับก่อตั้งเมื่อ90ปีก่อนซึ่งเพลงที่ใช้ในวันนี้ก็เป็นการเลือกของทั้งเจ้าบ่าวและเจ้าสาวนั่นก็คือเจ้าชายวิลเลียมและแคทเธอรีนมิดเดิลตันครับ The Father The Son and the Holy Ghost be amongst you and remain with you alwaysที่จบลงไปเมื่อสักครู่นั้นก็เป็นเพลงชาติของอังกฤษนะครับ God Save the Queen หรือว่าขอให้พระผู้เป็นเจ้าปกป้องพระราชินีนะครับซึ่งพระราชพิธีหลังจากนี้นะครับทั้งเจ้าบ่าวแล้วก็เจ้าสาวนั้นก็จะเดินทางเข้าไปในส่วนที่เรียกว่าเป็นห้องที่เรียกว่าเซนต์เอ็ดเวิร์ดนะครับซึ่งอยู่ในวิหารเวสต์มินสเตอร์นะครับซึ่งณที่นั้นนะครับก็จะมีการจดทะเบียนสมรสนะครับระหว่างเจ้าชายวิลเลียมและแคทเธอรีนมิดเดิลตันครับการจดพิธีการจดทะเบียนสมรสในครั้งนี้จะเกิดขึ้นเป็นการส่วนพระองค์นะคะโดยจะมีพยานที่ได้รับเลือกแล้วไปนั่นก็คืออย่างที่เห็นค่ะมีเจ้าฟ้าชายชาลส์มี Duchess of Cornwall มีบิดามารดาของเคธมิดเดิลตันมีน้องชายนะครับเจมส์มิดเดิลตันแล้วก็มีพระอนุชาของเจ้าชายวิลเลียมนั่นก็คือเจ้าชายแฮร์รี่นะครับจะเข้าไปในส่วนที่เรียกว่าเซนต์เอ็ดเวิร์ดนะครับซึ่งเป็นห้องส่วนหนึ่งอยู่ในวิหารหลวงเวสต์มินสเตอร์นี่ครับนี่ก็เป็นตัวอย่างของทะเบียนสมรสนะครับที่เคยเกิดขึ้นที่แห่งนี้นะครับจะมีการจดทะเบียนทีนี้ปัญหาก็คือว่าหลังจากที่จดทะเบียนสมรสกันเป็นที่เรียบร้อยแล้วหลายๆคนสงสัยนะครับว่าต่อไปเราจะเรียกแคทเธอรีนมิดเดิลตันว่าอย่างไรนะครับค่ะที่ชัดเจนก็คือว่าแคทเธอรีนมิดเดิลตันนั้นเป็นผู้ที่มาจากสามัญชนโดยแท้จริงนะคะไม่มีสายเลือดของเชื้อพระวงศ์เลยแม้แต่น้อยดังนั้นจึงไม่สามารถที่จะใช้คำนำหน้านามว่าเจ้าหญิงได้
ดังนั้นแล้วแคทเธอรีนมิดเดิลตันต่อจากนี้จะถูกเรียกว่าเป็น Princess William of Wales นั่นก็คือพระชายาในเจ้าชายวิลเลียมแห่งเวลส์แต่หลังจากที่เสร็จสิ้นพิธีพระราชพิธีเสกสมรสแล้วทางพระราชวังบักกิ้งแฮมก็ได้ประกาศออกมาแล้วนะคะว่าสมเด็จพระนางเจ้าพระสมเด็จพระราชินีนาถอลิซาเบธที่2นะคะขออภัยค่ะก็ได้แต่งตั้งให้เจ้าชายวิลเลียมนั้นดำรงพระอิสริยยศเป็นดยุกแห่งเคมบริดจ์ดังนั้นแล้วแคทเธอรีนมิดเดิลตันก็จะได้รับการแต่งตั้งเป็นดัชเชสแห่งเคมบริดจ์โดยอัตโนมัติตามยศของเจ้าชายวิลเลียมนะคะแห่งเคมบริดจ์คนสุดท้ายก่อนหน้าที่เจ้าชายวิลเลียมจะได้รับการแต่งตั้งก็คือเจ้าชายจอร์จซึ่งประสูติเมื่อปี1819พระองค์เป็นหลานของกษัตริย์จอร์จที่3ค่ะและเป็นพระโอรสเพียงพระองค์เดียวของเจ้าชายอัลโดฟัสเฟเดริกที่1ซึ่งก็เป็นยุคแห่งเคมบริดจ์คนที่1ตำแหน่งนี้ก็ได้ว่างลงนะครับเพราะฉะนั้นทางด้านของสมเด็จพระราชินีนาถอลิซาเบธที่2แห่งอังกฤษจึงได้ส่งพระราชทานอิสริยยศนี้ให้กับเจ้าชายวิลเลียมเป็นดยุกแห่งเคมบริดจ์นะครับดังนั้นก็ทำให้เคธหรือว่าแคทเธอรีนมิดเดิลตันนั้นก็ได้เป็นดัชเชสแห่งเคมบริดจ์ไปโดยปริยายนะครับแต่ว่าทางด้านสื่อมวลชนของอังกฤษเองนะครับก็มีคำที่เขาต้องการที่จะเรียกเคธในอนาคตไว้แล้วนะครับไม่ว่าจะได้ตำแหน่งดัชเชสหรือไม่นะครับนั่นก็คือทุกคนจะเรียกว่า Princess Kate หรือว่าเจ้าหญิงเคทนั่นเองนะครับซึ่งเราก็จะได้เห็นในหน้าหนังสือพิมพ์ที่จะเกิดขึ้นต่อไปนะครับแต่ว่าชื่อหรือว่ายศอย่างเป็นทางการหลังจากนี้นะครับของแคทเธอรีนมิดเดิลตันก็จะเป็นดัชเชสแห่งเคมบริดจ์นะครับค่ะหรือว่าจะเรียกอีกแบบก็คือเป็น Princess William of Wales ก็คือแคทเธอรีนมิดเดิลตันนั่นเองนะคะธรรมเนียมแล้วพระราชินีนาถอลิซาเบธก็จะแต่งตั้งให้เจ้าชายเจ้าหญิงที่ผ่านพิธีอภิเษกสมรสแล้วก็จะได้รับการแต่งตั้งให้เป็นดำรงตำแหน่งดยุกนะคะเพื่อที่จะเพิ่มอิสริยยศให้นั่นเองค่ะ